สวัสดีครับ มา มื้อนี้สิพามาเอาปลาไปก้อย กินเพลครับ ห้วยยายบ้านครับ อันนี้ข้างเทิงครับ หน้าฝาย ส่วนข้างหลังเฮานี่ คือก้นฝายครับ ฝายอยู่บ้านนี่แหละครับ เฮาสิเอาไปก้อย บ่หลายเด้ เอาแต่พอก้อย กินเพล ไปเบิ่ง โอ้ย ว่า วานพี่ วานพี่ ตะปูเลยทั้งนั้น ย่างแห้งเลย ฮะ นี่อยู่ดอกปลา นั่น โอ้โห มันแล้วพี่น้อง มันแล้ว เอ้ย ปูน โอ้ย สามสี่ตัวครับ เบิ่งแหน่ เบิ่งแหน่ ปลาอีกาใหญ่ พอดีเลย มีพระเอกมาชูโรงครับ หากินแบบบ้านๆ ครับ บ้านเฮาอีหลีนี่ล่ะ เดี๋ยวพาย่างไปเบิ่ง เดี๋ยวมื่นได้กล้องตกน้ำได้ น้ำบ่เลิกครับ ก้นฝาย อยู่ก้นฝายครับ คนได้ปลากาใหญ่ไปสี่ตัวเด้อ สุดหล่ออยู่บ้านใด คนแดง เอาจัดไป หนึ่ง สอง สาม จวด โอ้ย ไงก็ปลา อย่าโดด อย่าโดด มันมีตะปู มีเหล็ก บ่ได้โดดครับ มันมื่นครับ บ่ได้โดดครับ มันมื่นครับ ว่าซั่น โอ้ นอกกองเชียร์มาพร้อมครับ อู้น กองเชียร์เขา ของแท้ นี่ ของแท้ บักขาว นั่นละ ในท่อนั่นละ เนี่ย มันของได้ มันของได้ นั่นละ ในหั่นละโลด เดี๋ยว มันเข้าในหั่นละ มันเป็นถ้ำครับ อยู่ในหั่น ไปชมฝีมือผมอีกรอบหนึ่งครับ บ่ ได้บ่ ไอ้ปลามันก็มา บ่ ตึกมันไม่ตะการ โอ้ย ห้วยม่วงอะนะ ห้วยม่วงไม่เคยว่ะ เพิ่นเอาปืนของแท้ไป บ้านเอาน้องดำไปด้วยทุกวัน ปลาคอใหญ่บ้าง 10 ตัวนะ โอ้โห ปลาคอ 10 ตัวพุ่น น้องดำเนาะ แม่บ่มีเข้าเหรอ แม่ปืนบ่มีเข้า นี่ ปลาตัวนี้ก็ได้ ใส่ถุงไว้ก่อน อยู่ในบล็อกมัน แบบหลาย หลายอยู่ เดี๋ยวเอาไว้บ่ได้ บ่มีไผเข้าไปติ ผมก็ไปได้อยู่เด้ อย่างนี้ ก็มาบ่ครับ ได้อีกแล้ว ได้อีกแล้ว มันอีกแล้วพี่น้อง มันอีกแล้ว ปลากายใหญ่ครับ ปลากายใหญ่ นี่แม่พี่น้องเคยเห็นบ่ ปลาอีกาใหญ่ครับ ใหญ่ดี โอ้โห ป่นกะอิ่ม รอบนี้ได้สามครับ รอบนี้ได้สาม สุดยอดเลยครับ บรรยากาศบ้านเฮา น้ำมันขอนครับ น้ำขอน น้ำบกหลายอะครับ ห้วยใหญ่ ไหลต่อลงเซบกครับ อ้าว เบิ่งพวกกูบ่าวกัน หลายปานใดสุดหล่อ เอาเบิ่งนี่นะ เฮ้ย หัวตะวาน 2 บาทต้องหั่น หัวตะได้สี่ตัว กันนะ โอ้ เบิ่งตีถุงมึง ลองดู โอ้ ปลางาม ปลาเสาธง ปลาสร้อย ไป เดินทาง ออกเดินทาง เขาสิไปหลุมใหม่ว่าซั่น ไปพุ่นครับ ไป เฮาไปหลุมใหม่ว่าซั่น ทางขึ้นชันอยู่เด้อครับเด้อ แต่พอได้กินข้าวป่าครับ มาหากินข้าวป่ากันซื่อๆ ไปลองเบิ่งจักบาทหนึ่ง ก็กินแล้วเด้ เดี๋ยวพอป่นแล้ว หาปลาก้อย ปลาป่นได้แล้วครับ ได้ปลากาสี่ตัว มีตัวใหญ่ ยังรู้กันครับ ว่าผมจะได้ปลาหยังอีก ผมจะเอาปลาขาวให้บาท เอาปลาขาวแล้วจ้อยเนาะ จัดไป ฝากด้วยครับเด้อ ฝากนำ พี่น้องว่าต้องกดติดตาม กดติดตามเนาะครับ ยูทูบช่องกองปลาปลา อันที่มีปลาตัวสีเขียวอะครับ ผู้ใดเข้าเบิ่งหากินหมานเลยครับเด้อ ผู้ใดบ่เข้าเบิ่งหากินบ่หมานเลย โอ้โห น้ำเย็น เดี๋ยวรอเฮาดักหน้ามา เดี๋ยวผมตาม ไป อุ้ย อายะ อายะ พี่น้องเอ้ย อายะแท้ ๆ ผมอาบัติคักๆ อายะแท้ๆ เรานี่ละอายะ ป้าโอ้ย บอกบ่หมานว่ะ ผมที่งานมาทันมัน มันทำได้ไหม โอ้ย มันหลายเด้ ว่าประจำเนาะ บาดเจ็บเดียวนี่ โอ้ย นี่ครับ มันลำบากจะได้ มันบ่ได้เลือกเด้ ผู้ใดมาประจำบ่ประจำ มันแจ้งหมดเนี่ย เอาเลย คิดว่าคืนให้ไหมบ่เว้ย เสียใจหลาย อันนี้บ่ครับ อันนี้บ่ เฮ้ย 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 โอ้ย ปลาเผา โอ้ย เอามาเอ้ย ว้า บ่เบิดจักเทื่อบาด บ่แม่นสิมีปลาบ่อยู่นี่ คือเว้ย เอ้ย เขาเกี่ยวโง่ดีเลยวะ บอกเอาปลาดิครับ เอาปลาแล้ว กระดาษซิเกอร์แล้ว แล้วไหลอยู่ เป็นหมานอยู่ เป็นหมานได้ เป็นหมานได้ ตัวอย่างนั้นต้องติดตามกองปลาปลาก่อน เดี๋ยวผมไปติดตาม เดี๋ยวต้องไปกดติดตามกองปลาปลาก่อน ติดตามเนี่ยได้ ฮะ โทรศัพท์ผมมีบ่เพื่อ โอ้ย มีโทรศัพท์บ่นี่ กำลังมีซื้อใหม่อยู่ กล้องปลาปลาปลา ก็ปลาปลาก็เพราะว่ามีปลามเลย โอ้ ยังได้หินแล้วว่าน่าจะว่านกลมหินก้อนนี้เนาะที่แรก ยามองก่อน